నమస్తే. గత కొంతకాలంగా తెలంగాణలో అఘోరి నాగ సాధుకు సంబంధించినటువంటి అంశాన్ని సోషల్ మీడియా వేదికగా మనం చూస్తున్నాం. మరి అఘోరి నాగ సాధు ట్రాన్స్ ఉమెన్ అని, మహిళని రకరకాల ప్రశ్నలు సోషల్ మీడియా వేదికగా ఉత్పన్నమవుతున్నాయి. మరి ఆవిడ కూడా కొన్ని ఇంటర్వ్యూస్‌లో కాదు, ఆల్మోస్ట్ అన్ని ఇంటర్వ్యూస్‌లో కూడా నేనొక మహిళని, కాకపోతే లోక కళ్యాణం కోసం నేను అఘోరిగా మారాను, నాగసాధు అయ్యాను అని చెప్పేసి ఆవిడ చెప్పడం జరిగింది. మరి కొంతమందేమో లేదు ఆవిడ ట్రాన్స్ అని చెప్పేసి కొన్ని ప్రశ్నలు కూడా ఉత్పన్నమవుతున్నాయి. మరి అసలు ఆవిడ ట్రాన్సా, లేకపోతే నిజంగానే మహిళ, ఇలాంటి ఎన్నో అంశాల గురించి తెలుసుకునే ప్రయత్నం చేద్దాం. ప్రస్తుతానికి మనతో పాటు ఉన్నారు జోగిని సంధ్య గారు. మరి సంధ్య గారి దగ్గర మరిన్ని విషయాలు తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే అమ్మా. నమస్తే అండి శనార్థి. గత కొంతకాలంగా అఘోరి నాగసాధుకు సంబంధించినటువంటి అంశం మనం సోషల్ మీడియా వేదికగా చూస్తూనే ఉన్నాం. మరి అఘోరి నాగసాధు మీద చాలా మందికి చాలా రకాలైనటువంటి అనుమానాలు కూడా ఉన్నాయి. అనుమానాలు అని అంటే ఆవిడేమో నేను ఒక మహిళని అని ఆవిడ చెప్పిన సందర్భాలు మనం చూసాము. కానీ కొంతమంది కాదు, తను ఒక ట్రాన్స్జెండర్ అని. సో ఇలా రకరకాల సమాధానాలు వినిపిస్తూ ఉన్నాయి. మరి ఒక జోగినిగా ఆవిడతో మీరు మాట్లాడారని, ఆవిడని కలిశారని కూడా మా వరకు తెలిసింది. మరి మీరు కలిసినప్పుడు ఆవిడ దగ్గర మీరు తెలుసుకున్న అంశాలు ఏంటమ్మా అసలు? ఫస్ట్ ఆఫ్ ఆల్ అయితే మేము ఆమెని లేడీ అని అనుకున్నాం మేమందరం కూడా. ఇప్పుడు నేను ఉన్న ప్లేస్ని నాకు నా శిష్యురాలు ఇట్లా అందరూ వస్తుంటారు పోతుంటారు. నేను షామీర్పేట కట్ట దగ్గర ఒక రోజు వెళ్ళినప్పుడు కూడా అక్కడికి వచ్చింది అది అని చెప్పేసి నేను విన్నాను. ఆయనతో నా పిల్లలు ఇట్లా వాళ్ళందరూ కలిసి కాదు, కొంచెం ఇట్లా ఆమె ట్రాన్స్ కమ్యూనిటీ ఆమె ఆమె అని అంటే నేను నమ్మలేదు. నేను రోల్ చేస్తున్నాను ఆమెది వీడియోస్ అయితే ఏవేవి ఉన్నాయో అన్ని స్క్రోల్ చేసుకుని చూస్తున్నప్పుడు అప్పుడు నాకు ఆమె సిజేరింగ్ వేయించుకున్న పార్ట్స్ అయితే డీటెయిల్ ట్రాన్స్ అని చెప్పేసి అర్థమైపోయింది. మేము ఒకసారి చెక్ చేద్దామని చెప్పేసి ఒక 2-3 కలిసి మేము పోయాము. మా ఊరి పిల్లలు ఒక 60 అందరం పోయినాం. పోయి కలిసినప్పుడు ముఖం పట్టుకొని ఒక 2 నిమిషాలు పక్క జరిగింది, నేను మాట్లాడతాను చెప్పేసి పిల్లలందరూ పక్క జరిపేసి నేను ముంగడు పోయి నేను మాట్లాడినా. అసలు మీరు ఎవరు, ఇక్కడికి ఎందుకు వచ్చారు, మీరు ఇట్లా ట్రాన్స్ కదా అది అని అంటే అప్పుడు చెప్పింది ఆమె, నేను లింగ మార్పిడి చేయించుకున్నాను, ఇంకో కొన్ని రోజుల్లో రివీల్ చేసేస్తాను. అయితే లింగ మార్పిడి చేయించుకున్నారు ఒక ట్రాన్స్ కమ్యూనిటీ మీరు, కానీ ఎందుకు ఇట్లా అవుతున్నారంటే లోక కళ్యాణం. అమ్మా అసలు లోక కళ్యాణం అంటే ఏంటమ్మా? లోక కళ్యాణం అంటే మన ఆపద సంపది ఆదుకునే వాళ్ళ గురించి లోక కళ్యాణం కాపాడే వాళ్ళని అంటాం. కానీ ఆమె లోక కళ్యాణం అయితే చేస్తుందని అనుకోవట్లేదు నేనైతే. ఇప్పుడు ఈ 2 days నుంచి నేను కూడా నమ్మా. ఎందుకో అని చెప్పాలి, నేను ఒక సాధువు వాళ్ళని కూడా చాలా రోజులు నేను నమ్మా. ఎవరికైనా నేను ఈ కులం ఆ కులం అని అందరితోనే ఒక లెక్కనే ఉంటాను నేను కూడా. కానీ ఈమె ఈ మధ్యలో నేను లోకాన్ని కాపాడడానికి వచ్చిన అది ఇది అని అంటే మాత్రము ఇన్ని రోజుల మ్యాటర్ కాదు. మనం నిన్న రాత్రి మ్యాటర్ ఒక టాపిక్ మనం చిన్నగా మాట్లాడుకున్నాము. రాత్రి ఆమె అన్నది, ఒక మీ మీడియా వాళ్ళనే అన్నది, మీరు ఇట్లా చేస్తుర్రు, మీకు నేను రిపోర్టింగ్కి నేను రాకపోతేనే కదా మీరు ఇట్లా చేసిర్రు, నేను ఏం చేయాలో చూపెడతాను, నేను మా గురు దగ్గరికి వెళ్తున్నాను, నేను వచ్చాక అదేముందో ప్రళయం చూపెడతాను, నా ప్రళయ తాండవం ఏందో మీరు చూస్తారంటే, నువ్వు ప్రళయాన్ని ఆపడానికి వచ్చావని చెప్పి మన దాకా ఒక లైన్ యూజ్ చేసావు, మళ్ళీ ప్రళయం సృష్టించడం ఏంటి? దాని గురించి నేను పొద్దు నుంచి ఎంతమంది నా దగ్గర ఇంటర్వ్యూ తీసుకోవడానికి వచ్చినా ఒకటే అడుగుతున్నాను, ప్రళయాన్ని ఆపడానికి వచ్చినామే మళ్ళీ ప్రళయం పుట్టిస్తానని ఎట్లా అంటున్నావు? సరే నువ్వు ఒక మహిళవైతే మీ అమ్మ నాన్న ఎందుకు చెప్తున్నారు నాకు 4 కొడుకులకు పాపని? అవును, ఈ రోజు పొద్దున్న నుంచి కూడా వాళ్ళ అమ్మ నాన్న ఇంటర్వ్యూస్ కూడా బయటకు వస్తుండే. మీకు ఇవాళ వచ్చినవి నాకు 4 days బ్యాకే మా పిల్లల వాళ్ళే అక్కడ ఉంటారు, అక్కడ వాళ్ళ నుంచి నేను కాంటాక్ట్ తీసుకున్నాను. ఓకే, వాళ్ళు ముఖం పట్టుకొని చెప్తున్నారు. మధ్యలో ఇప్పుడు కాదు, మధ్యలో కూడా ఆమె ఇంటికి వచ్చిపోయిందండి ఛాన్స్. వాళ్ళ ఇంటికి వచ్చి ఇప్పుడు ఆడుతున్న ఒక గేమ్ లైన్ అదంతా. అమ్మ మీరు చెప్పండి, ఒక ట్రాన్స్ ఉమెన్ గా ఎవరైతే ఉంటారో వీళ్ళు అసలు అఘోరీలు కానీ అఘోరాలు కానీ మారగలుగుతారా? అసలు మారలేరు. నేను నాకు తెలిసినంత మటుకైతే మా గురు రేవతమ్మ, మా తంగి జోగిని రేవతమ్మ, మా గురు బోతలను అయితే మేము కూడా విన్నాం, ఇట్లుంటాయి పలానా పద్ధతులు ఉంటాయి ఇవన్నీ సంగతి మేము విన్నాం. కానీ ట్రాన్స్ వాళ్ళు ఎప్పుడైనా సరే కానీ జోగిని దానికి ఎందుకే వస్తారు కానీ వీళ్ళ దానిలో పోరు. ఓకే, ఎందుకనంటే మాత్రము దేవుడు ఎట్లా పుట్టించిండో అట్లా తీసుకోవాలి, ప్రశాంతాన్ని మనకు కావాలి, ఈ లోకం మనకొద్దు మన లోకం మనకని చెప్పేసి వాళ్ళు జీవించేవాళ్ళు. ఒక ట్రాన్స్ ఆఫ్ అయితే ఎవరైతే ఉన్నారో ఆమె చిన్నతనంలోనే సాధువులకి వెళ్ళిపోయిందని చెప్పేసి చెప్తుంది. అవును,
ఇప్పుడు ఆమె ఏజ్ ఎంత? 27, 26 సంవత్సరాలు అన్నట్టుగా చెప్పారు ఆవిడ. 27, 28 సంవత్సరాల కింద ట్రాన్స్జెండర్ ఆప్షన్స్ ఏడున్నాయి? పాయింట్ ఏడున్నాయి? ఎగ్జాక్ట్లీ. చెస్ట్ సర్జరీ అప్పటికి అసలు లేనే లేదు. అది. అంటే ఆవిడ కొన్ని ఇంటర్వ్యూస్లో ఏం చెప్పారంటే, నేను 7 ఏళ్ల వయసులో ఉన్నప్పుడు ఇంట్లోంచి వెళ్ళిపోయాను. సరే వెళ్ళిపోయావు, అప్పుడైనా సరే నీకు ఏమన్నారు, మగవాళ్ళని అయితేనేమో లింగాన్ని మీద కొట్టుకుంటా దాన్ని ఏమంటారు నశించటి చేస్తారని చెప్పి, ఆడమకి అయితేనేమో ఎల్బో ఇది బోన్ తీసి నెత్తి మీద పెట్టి చేస్తారని చెప్పేసి చాలా ఇంటర్వ్యూలో చెప్పింది. అదే ఇంటర్వ్యూలల్లో నేను మంచిగా వింటే ఆమె లేడీ అయితే కదా బోన్ నెత్తి మీద పెట్టి చేసేది. మీకు మళ్ళీ ఎట్లా వచ్చింది? ఓకే, ఆ శక్తి ఎట్లా వచ్చింది? అంటే నిజంగా అంటే మాకు తెలియక అడుగుతున్నాం. ఇప్పుడు మీరు అన్నట్టు 27 సంవత్సరాల క్రితం ఈ సర్జరీస్ ఇవి లేవండి? లేవు. ఓకే, అంతెందుకు ఫస్ట్ టైం ఆమె శాంబర్పేట కట్టమైసమ్మ గుడికి వచ్చినప్పుడు ఒక బాయ్, అవునా, ఒక 5-6 సార్లు వచ్చిన తర్వాత ఆమె కింద మాత్రమే సర్జరీ చేయించుకొని రుద్రాక్షల మాలలతో వచ్చేది. ఇప్పుడు అందరికి కనబడాలని చెప్పి వెండితో నలిపించుకున్న రుద్రాక్షలు ఇంకో రుద్రాక్షల మాల వేసుకొని చెస్ట్ మొత్తం బయట కనిపించుకుంటారు. ఓకే, మళ్ళీ ఇన్ని రోజులు చెస్ట్ లేనిది ఇప్పుడు నీకు సడన్లీ అంత పెద్ద చెస్ట్ ఏడికని వచ్చింది? ఆ సిజేరింగ్ ఎంత ఖర్చు అయింది నీకు? అవి అన్ని పైసలు ఏడికని వచ్చాయి? ఇప్పుడు మేము పొద్దుగా లేస్తే మేము భిక్షాటన పోతే మా దగ్గర లేవు ఐఫోన్స్, ఆమె దగ్గర ఐఫోన్. చెస్ట్ సర్జరీ లేదు అనుకున్నా 1,00,000 మీద చిల్లర అయితే 1,30,000, 1,40,000 కావాలి. ఆ మనీ మీకు ఏడికని వస్తున్నాయి? మీకు పొద్దుగా లేస్తే పెట్రోల్ చార్జెస్ ఏడికని వస్తాయి? కారు మళ్ళీ ఒక కార్ మెయింటెనెన్స్ చేయాలంటే మన బూడిద తీసి చల్లగానే అందులో పెట్రోల్ అయితే పుట్టదు కదా, అందులోకైతే నేను అవన్నీ చేయలేరు కదా, క్లీనింగ్ అయితే ఆయిల్ అయితే చేంజ్ కాదు. అంటే నేను దేవుళ్ళకి ఆపోజిట్ గా మాట్లాడుతాను. నాకు దేవుళ్ళు ఉన్నారు, నేను కూడా దేవుడిని కలుస్తాను, నేను కూడా నాకు దేవుడు వస్తుంది. కానీ మొత్తం అయితే దేవుడు అయితే పుట్టాడు కదా. సరే దాని బ్యాగ్ ఉంది ఆమెకి డైరెక్ట్ గా మనీ పుట్టానికి. ఇప్పుడు ఇన్ని సర్జరీస్ అయినాయి, ఆ సర్జరీస్ మనీ ఎంత కావాలి? ఆ మనీ ఏడికి వస్తుంది? ఆమె మేనేజర్ అంట, అమ్మాయి కూడా ఆమె మేనేజర్, ఆవిడకి మేనేజర్. ఓకే, ఎందుకు మొన్న శామర్పేట పోయినప్పుడు మేము పట్టుకున్నాం కదా, మేము లోపలికి పోతున్నామో ఎవరో మీడియా వాళ్ళు అని చెప్పేసి అన్నారు. సంథింగ్ వాళ్ళు మీడియా వాళ్ళు కాదు, మీడియా వాళ్ళు ఎప్పుడైనా కెమెరాలు తీసుకొని వెళ్తారు, వితౌట్ కెమెరా పోయి పర్సనల్ గా చెట్లలో మాట్లాడరారు. వితౌట్ కెమెరా లోపలికి పోయి చెట్లలో పోయి మాట్లాడి బయటకు వచ్చింది. సరే ఓకే అని చెప్పేసి వాళ్ళు 2-3 ఉన్నారు. సరే అని ఊరుకున్నాం. సరే అని అడిగితే ఆయన కీసరకి ఇక్కడికి వస్తుంది, ఈ టైంకి వస్తుందా నువ్వు చెప్తున్నావు, అదే ఆమె నోటితో ఎందుకు? అంటే నువ్వు మొత్తం మేనేజర్వి కదా. నేను అడిగా ఏంది నాన్న ఇది సంగతి, ఆమె మేనేజర్ అంటే కాదు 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 అని అన్నాడు. కరెక్ట్ చెప్పు, ఇక్కడ శాంబరిపేట ఈ గడ్డ కుట్టిన దాన్నే ఎక్కువ తక్కువ ఇష్టానికి ఇప్పుడు ఈయన్ని అందరినీ పిలుస్తాను మాట్లాడతానని. అయితే నాగసాధువులు అనేటోళ్ళు అక్కడ సైడ్ వాళ్ళు ఈమెకంట ఫోన్ కాంటాక్ట్లలో ఉండి ఈమెకి ఆడ మొత్తము చూడడానికి మేనేజర్ గా పెట్టారంట. అమ్మా అంటే ఇప్పుడు నాకు తెలియక అడుగుతున్నాను. ఇప్పుడు చాలా మందికి ఉన్నటువంటి ప్రశ్న, దీనికి ఎక్కడ సమాధానం దొరకలే, మీ దగ్గర దొరుకుతుందని చూడాలి. అసలు నాగసాధు కానీ అఘోరీలు కానీ అసలు ఆడవాళ్ళు ఉంటారా? ఉంటారు. ఓకే, వాళ్ళు ఖచ్చితంగా ఇలా మీకు ఎలా అడగాలో నాకు తెలియట్లేదు కానీ ఖచ్చితంగా ఇలా న్యూడ్ గానే ఉంటారు వాళ్ళు? అక్కడ కూడా న్యూడ్ గానే ఉంటారు. ఓకే, అఘోరి అంటేనే వస్త్రం, ఆత్మ, ప్రతిశుద్ధి అన్ని చేసుకొని ఇడిసబెట్టుకొని ఉండేవాళ్ళు. ఓకే, అఘోర ఎప్పుడు తానం చేయదు, గుర్తుపెట్టుకోండి. అఘోర ఎప్పుడైనా తానం చేయదు. తానం చేసేది ఎప్పుడు అని అంటే మాత్రం మహాగండ్, మన కాశీలో ఉండే మహాగండ్లో మాత్రమే తానం చేస్తారు. అది కూడా శ్మశాన బూడిది కలిసిన నీళ్ళతో మాత్రమే, వేరే నీళ్ళతో తానం చేయరు వాళ్ళు. తినేది మాంసం, మనిషి మాంసం మాత్రమే వాళ్ళు. అసలైన అఘోరాలు. వాళ్ళు భుజించేది అదైనా కానీ ఎవరైనా టచ్ చేసినా కానీ వాళ్ళ దగ్గర రారు అసలు సాధువులు. ఎందుకనంటే వాళ్ళు ఏదైనా సరే మానవతకి కొంచెం దూరంగా ఉంటారు. కొండలలో వాళ్ళు పీస్ఫుల్ మైండ్ కావాలనుకుంటారు. ఈ ఫోన్లు, ఈ గ్యాడ్జెట్స్, ఈ కార్స్ కానీ ఇవి కానీ యూజ్ చేయొద్దు అసలు. అయితే వాళ్ళకి దేవుడు ఏం పెట్టాడు? కాళ్ళ నడక, నోటి మాట, అంతే, అంతకని ఇంకేం పెట్టాడు. దానివల్ల అట్లా బతుకున్న వాళ్ళల్లో కొంతమంది మన శక్తి పీఠాలలో పీఠం వేసుకొని కూర్చున్నారు. అంటే వాళ్ళని తక్కువ చేస్తున్నాను అని అంటలేను. వాళ్ళు ఏంటంటే మాత్రం అక్కడ గురువు వాళ్ళకి చెప్పి వాళ్ళు పంపించడం వల్ల ఇక్కడ పీఠ వేసుకొని కూర్చున్నారు. మరి ఇక్కడ పీఠ వేసుకొని కూర్చుంటుంది ఇప్పుడు చెర్లల్లోనా, ముందలగడ్డలలోనా?
అంటే ఇప్పుడు ఆవిడ ప్రతి ఇంటర్వ్యూలో కూడా అంటే ఇంటర్వ్యూ చేసే వాళ్ళు కూడా షామీర్పేట సంథింగ్ ఎక్కడ శ్మశానంలో చేస్తున్నట్టు మనం చూస్తూనే ఉన్నాం. షామీర్పేట ఒకటి, మళ్ళీ షామీర్పేట బ్యాక్ సైడ్ బొందలగడ్డ, అది ఏమంటారు ఊరికి సంబంధించింది కదా, సపరేట్ బొందలగడ్డ అది. ఆ బొందలగడ్డలో ఆమె ఉంటుంది. నైట్ కూడా అక్కడే ఉంటుంది? నైట్ అక్కడ ఉండట్లేదు, చెరులో ఉంటుంది. ఆమె ఎక్కడ వెళ్తుందో తెలియదు. మరి నేను నైట్ కూడా ఇక్కడే ఉంటున్నాను కొన్ని ఇంటర్వ్యూస్ లో చెప్పడం. ఆమె నైట్ 11-12 గంటల వరకు ఉంటుంది. తర్వాత పూజ అంటుంది, పూజ టైం అని చెప్పేసి వెళ్ళిపోతుంది. ఆమె మళ్ళీ పొద్దుగాల 9:30-10 గంటలకు ఆ టైంలలో మాత్రం వచ్చింది. ఓకే, చెప్పండి అమ్మా. అంటే ఇప్పుడు అఘోరాలు ఎవరు కూడా ఇలా లోక కళ్యాణం కోసం అని బయటకు వచ్చిన వాళ్ళు ఉన్నారేమో, మనకు తెలియదు. మనం చూసింది మాత్రం ఫస్ట్ టైం ఇదే. సో మరి మీరు అన్నట్టు ఆవిడే 100% ట్రాన్స్ కి సంబంధించిన ఆవిడ అని మీరు క్లియర్ కట్ గా చెప్తాను. మరి అసలు ఏంటి, అసలు ఎందుకు ఇంత ఇదంతా ఎందుకు చేస్తున్నట్టు అసలు ఆవిడ? మేము కూడా అదే క్వశ్చన్ వేస్తుంటేనే వాళ్ళు మాట్లాడుతున్నారు. ఎవరు ఉన్నారంటారు వెనకాల? ఎవరన్నా ఉన్నారంటారా? ఇప్పుడు నాకు తెలిసిన మాత్రం అయితే మెయిన్ థింగ్ వాళ్ళ మేనేజర్స్ ఇద్దరు పిల్లలు, అమ్మాయి కూడా పిల్లగాడు, ఇంకొక ఆయన ఏజ్ పర్సన్ ఒక ఆయనాడు, వాళ్ళిద్దరిని మాత్రం చాలా చేతుంది. ఇంకోటి ఏంటంటే మనం బయట ఇష్యూ ఏదైనా సరే కానీ ఆమెకు ఫోన్ కాంటాక్ట్స్లలో వెళ్ళిపోతుంది. ఫస్ట్ అక్కడ నుంచి వస్తున్నాడు ఒక ఆయన అంటే ఫస్ట్ కాంటాక్ట్ ఆమెకి వెళ్ళిపోతుంది. కాంటాక్ట్ ఇచ్చే వాళ్ళు దొరకట్లేరు మనకి. ఓకే, అది మెయిన్ థింగ్. ఇప్పుడు ఒకరు కలవడానికి వస్తున్నారు, మెయిన్ థింగ్ ఎక్కడి నుంచి కనబెడుతున్నారో తెలియదు, ఆటోమేటిక్ చెప్పేస్తున్నారు. ఓకే, అదొకటి మాట బాగా మాట్లాడుతుంది ఆమె. అదొకటి ఏంటంటే వేసిన క్వశ్చన్కి ఆమె 2-3 days నుంచి రిపీట్ ఆపోజిట్ లాంగ్వేజ్లలో మాట్లాడు. సరే, ఆమె ఒక అఘోరి అయితే ఏడొక శ్లోకం చెప్పింది ఆమె ఇంతవరకు. ఇన్ని ఈ మీడియా వాళ్ళకి ఇంతమందికి ఇట్లా ఒక స్లోగన్ కానీ ఒక మంచి మాట కానీ ఏం చెప్పింది? ప్రతి ఒక్క అఘోర కానీ నోట్లకే వెళ్ళే ఫస్ట్ మాట అమ్మవార్ల గురించి వెళ్ళిన తర్వాత లోక కళ్యాణం గురించి 10 మాటలు చెప్పిన తర్వాత 10 శ్లోకన్స్ చెప్పిన తర్వాత ఆమె గురించి చెప్పుకుంటారు. ఆమెది ఏంది జయ మహాకాల్ అవి వాళ్ళ గురించి, అది కాదు. లోక కళ్యాణం ఏదైతుందో ఫస్ట్ థింగ్ మెయిన్ థింగ్ అది ఉండాలి. ఓకే, అది లేనిది ఇప్పుడు ఏమన్నట్టు అదే క్వశ్చన్, ఇప్పుడు మేము అదే క్వశ్చన్ వేస్తున్నాం. అంటే ఆవిడ చెప్పడం కూడా నేను 14 సంవత్సరాలు ఒంటికాలు మీద -degrees చలిలో నేను ఒంటికాలు మీద దీక్ష చేశాను, నా గురువులు నాకు అలా నేర్పించారు, వారానికి ఒకసారి ఇంత మాంసం ముద్ద తింటాను, ఇలాంటి బోలెడు విషయాలు ఆవిడ సోషల్ మీడియా వేదికగా వెల్లడిస్తూ ఉన్నారు. మరి నిజంగా ఆవిడ 14 సంవత్సరాలు ఒంటికాల మీద ఉన్నారంటారా? నేనైతే నమ్మట్లేదు, నేనైతే నమ్మను. సరే, ఆమె ఎన్నేళ్ళు ఎప్పుడు బయటకు వెళ్ళింది? ఆవిడ చెప్పడం మాత్రం ఒక 7 ఏళ్ల వయసులో వెళ్ళిపోయి. 7 ఏళ్ళు. మీరు అన్నది ఎన్నేళ్ళు? ఇప్పుడు ఆవిడ 26-27 సంవత్సరాలు ఆవిడ చెప్పినట్టున్నారు కొన్ని ఇంటర్వ్యూస్ లో. ఇప్పుడు ఆమె 14 సంవత్సరాలు. 14-7 ఎంత? 14-7 20 సంథింగ్ 21. ఆమె సిజేరింగ్స్ అయ్యి ఎన్ని సంవత్సరాలు? అది మనకు తెలియదు. 2-3 years. యాక్చువల్గా ఇప్పుడు ఆవిడ ట్రాన్స్ అని కూడా ఇప్పుడు మీరు చెప్తే తెలిసింది, కానీ ఇప్పుడు ఈ సిజైరియన్ కానీ ఇదంతా ఎందుకంటే ఆవిడ చాలా ఇంటర్వ్యూస్ లో కొంతమంది యాంకర్స్ అడిగిన ప్రశ్నలకి, సరే అమ్మా మీరు ఆడవాళ్ళు కాబట్టి మీరు ఎంత అఘోరీస్ అయినా కూడా సృష్టి అనేది ఒకటి ఉంటుంది, మీకే కాదు ఎవరికైనా ధర్మం అని చెప్పేసి. సో ఆ టైంలో కొన్ని ఉంటాయి ఆడవాళ్ళకన్నా, కొన్ని పర్సనల్ థింగ్స్ ఉంటాయి. సో ఈ పీరియడ్స్ టైం కానీ, సో ఇంటర్వ్యూస్ టైంలో అంటే లైక్ పీరియడ్స్ టైం ఇలాంటివి ఉంటాయి కదా. మరి అవి వచ్చినప్పుడు మీరు ఎలా అమ్మా అంటే నేను 5 రోజులు శ్మశానంలో ఉంటాను అని చెప్పిన వ్యాఖ్యలు కూడా మనం చూసాం. మరి నిజంగా దీన్ని అసలు ఎంతవరకు నమ్మొచ్చు? సరే, నేను కాదు, మీ నోటితోనే మనం ఒక మాట మాట్లాడుకుందాం. ఇప్పటిదాకా మనం మాట్లాడుకుంటున్న మాటలల్లా 4 కొడుకులు ఒక బిడ్డ అనుకున్నాం కదా, ఈయన ఒక ఆయన అని చెప్పేసి అన్నారు. మళ్ళీ మగవాళ్ళకి డేట్ ఎట్లా అవుతుంది? అదే ఇప్పుడు ఓ ట్రాన్స్జెండర్ గా మారినా గానీ గర్భసంచి మాత్రము ఫిట్టింగ్ కరెక్ట్ గా ఎవరికి సెట్ అవ్వట్లేదు. ఆ గర్భసంచి కాడికి మొత్తం పెట్టుకుంటే మాత్రమే పీరియడ్స్ అనేవి మనకి వస్తాయి. మళ్ళీ మేము మొత్తం కన్వర్ట్ అయిన తర్వాత ఇన్ని లక్షలు పెట్టి ఇంత చేస్తున్నప్పుడు మా అఘోరితనంలో ఎన్నడుంది? నేను అడుగుతున్న క్వశ్చన్ కి ఆన్సర్ ఇవ్వండి నాకు.
ఇప్పుడు ఈమెకు పీరియడ్స్ అవుతున్నాయి అంటున్నారు. పీరియడ్స్ ఎవరికైతే లేడీస్కి అవుతాయి. ఈమె ఒక ట్రాన్స్ ఆమెకి పీరియడ్స్ ఎట్లా అవుతున్నాయి అదొకటి. మళ్ళీ ఇన్ని రోజులు అఘోరితనంలో ఎంత యూజ్ చేస్తుంది కదా, ఆ అఘోరితనం ఆమె ఎన్ని రోజులు 14 ఏళ్ళు కాళ్ళ మీద ఉన్నా అని మాట్లాడుతుంది. నేను 5 ఏళ్ల నుంచి యాత్రలన్నీ తిరుగుతున్నాను, 5 ఏళ్ల కింద నుంచి ఆమె బయటికి వెళ్ళినా అంటుంది. ఈ రీసెంట్గా షాంబీర్పేట కట్టమైసమ్మ కాడికి వచ్చినప్పుడు ఫస్ట్ టైము ఏమంటే నీకు చెస్ట్ ఆప్షన్ కూడా కాలేదు, ఇప్పుడు చెస్ట్ ఆప్షన్తో నువ్వు వచ్చావు. ఇప్పుడు నేను చెప్తున్నాను కుల్లా నేను ఫేస్ ఫార్వర్డ్ నీతోనే మాట్లాడుతున్నాను, ఎవరితో కాదు. నువ్వు ట్రాన్స్ కమ్యూనిటీ ఆమె నా దగ్గర ఒప్పుకున్నావు. అదే నువ్వు మాత్రము మీడియా వాళ్ళకి చెప్పినుంటే మాత్రము సరే ఓకే, లేకపోయింది అనుకో డైరెక్ట్గా నువ్వు ఎక్కడ ఉంటావో నేను అక్కడికి వచ్చి ఛాలెంజ్ చేసి చెప్తున్నాను. నీ సిజేరింగ్ పార్ట్స్ ఆఫ్ అయితే ఏమున్నాయో నేను రివీల్ చేస్తాను మీడియా వాళ్ళకి. నిజంగా చెప్తుంది నాన్న అది మాత్రం. ఇప్పుడు 10 మంది ముంగట నువ్వు అఘోరిగా ఉండు, మేము వద్దనట్లేము. ఎందుకంటే ఒక ట్రాన్స్ మహిళగా ఉండి నువ్వు అఘోరితనంలో ఉన్నావు అనుకో మాకు కూడా మంచి పేరే, కానీ 10 మందికి నువ్వు బ్లేమ్ చేయకుండా బతుకు. అదొకటి మాత్రం నిన్ను అడుగుతున్నాను. ఇది మాత్రం అయితే నువ్వు ఎన్ని రోజులు ఊకున్నా కానీ ఎవరు మాత్రం బయటి వాళ్ళు ఊకోరు. అఘోరీలందరికండి చెప్తున్నాను జై మహాకాల్. ఇది మాత్రము మీరు తప్పుగా అనుకున్నా సరే మిల్లిని మాత్రం నేను చిన్న చూపుతోనే ఒక మాట మాట్లాడతలేను. నేను కూడా ఒక దేవుని నమ్మేదాన్ని. నేను కూడా ఒక ట్రాన్స్ మహిళగా ఇప్పుడు కూడా నేను ఒక ఫ్యామిలీ మెంబర్గా నేను బతుకుతున్నాను. మిల్లిని మాత్రం చిన్న చూపు చేయలేను. మీ అసొంటి వాళ్ళని వీళ్ళని ఇజ్జత్ తీయొద్దు అని చెప్పేసి నేను వేడుకుంటున్నాను తప్ప ఇంకా మాత్రం వేరేది లేదండి. మరి ఎందుకు ఆవిడ నేను ట్రాన్స్ అని ఒప్పుకోవడానికి ఆ ఇబ్బంది పడ్డానికి గల కారణాలు ఏమై ఉండొచ్చు అసలు? ఇన్ని రోజులు ఒక మహిళ అని చెప్పిన తర్వాత ట్రాన్స్ అని చెప్పేసి అంటే మళ్ళీ ఏమన్నా అవుతుందేమో, ముంగటున్న వాళ్ళు కూడా అట్లా అవుతారేమో అని చెప్పేసి ఐమ్ ఫీలింగ్. ఇంకోటి ఏంటంటే మాత్రం ఒక మెయిన్ థింగ్ నేను ఒక మాట చెప్తున్నాను. మేము అమ్మవార్ల పేరు మీద ఉండేవాళ్ళం. ఇప్పుడు ఆమె కూడా ఒక దేవుని నమ్ముకుంది. అంటే ఇప్పుడు ఆమె మేము ఒక రిలేషన్ టైప్ అనుకుందాం. అంటే ఒక దేవుని నమ్ముకున్నా, ఆమెని ఒక దేవుని నమ్ముకుని నేను ఒక దేవుని నమ్ముకుంది. రేపన్నాడు ఒక శివశక్తి ఒక జోగుదేవి దాని వాళ్ళ అమ్మ కూడా చెప్పింది ఆల్రెడీ, వాళ్ళ అత్తయ్యకి దేవుడు వస్తుందంట, ఈమెకి దాని వల్లనే వచ్చిందని అంటున్నారు. అంటే ఒక శివశక్తి కిందికినే ఆమె మాట్లాడుకున్నా గానీ రేపన్నాడు ఒక శివశక్తికి పుట్టిన ప్రతి ఒక్క శివశక్తికి ఇది ఒక బదలామే. అంటే కొజ్జోళ్ళు మాత్రమే రోజుకు ఒక వేషం వేస్తారు అనుకున్నాం, శివశక్తులు కూడా అంతేనా? పైసా గురించి ఇన్ని వేషాలు కూడా వేస్తారా అని ఒక మాట మాత్రం కన్ఫర్మ్. ప్రతి ఒక్క శివశక్తికి చెప్తున్నానండి, అందరికీ శనార్థి. ఇగో ఇలాంటి వాళ్ళ గురించి కొంచెం మాత్రం మీరు బయటికి వేసి కొంచెం మన వాళ్ళ గురించి కూడా మాట్లాడుకోండి. ఇవాళ వాళ్ళు ఒక్కరు ఏసం కట్టినంత మాత్రాన 10 మంది కూడా మనం కూడా అనుకుంటారు ఒక శివశక్తి ఏసం కట్టింది ఈ రోజు 10 మందిని బదలాం చేయకని చెప్పేసి మనం వేడుకుంటున్నాం. ఇప్పుడు ఆమె వల్ల కూడా మనం కూడా బదలామవుతాము. ఇప్పుడైనా మేలుకోండి. నేను ఏ దేవుణ్ణి కానీ ఏ మతాన్ని కానీ నేను కించపరచుకుంటా నేను మాట్లాడుతున్నాను. ప్రతి ఒక్కరికి చెప్తున్నాను, న్యాయం తీరునే ఉందాం. ఒక ట్రాన్స్ లాగానే ఉండనివ్వండి, కానీ ఒక లేడీ అని చెప్పేసి ఆమెని మీరు ఆపోజిట్గా మాట్లాడకండి. కామెంట్స్లలో నేను చదువుతున్నాను, అక్క ఆమె జోగిని అని చెప్పేసి నువ్వు మాట్లాడుతున్నావు అంటున్నావు కదా. అవును నేను జోగినినే, ఆమె ఒక అట్లుంది, నేను పైసలు తీసుకున్నాను. నాకు ఏ మీడియా వాళ్ళు కానీ ఎవరు కానీ నాకు పైసలు ఇవ్వలేరు నాన్న. నేను ఫేస్ ఫార్వర్డ్ మనిషిని, నేను ఫేస్ ఫార్వర్డ్గానే ఉంటాను. ప్రతి ఒక్కరితోనే నేను మాట్లాడుతుంది ఏంది, నా న్యాయం ఏందో నేను బతుకుతున్నాను. ఎందుకనంటే నేను కూడా పొద్దుగాలు ఎత్తే భిక్షాటం చేసుకుంటున్నా బతుకుతున్నా. నేను కూరగాయల దందా చేస్తాను, కూరగాయలు అమ్ముతా. నేను ఒక వ్యవసాయం చేసుకుంటూ నేను బతుకుతాను. చేతిలో ఆందాన్ ఏముందో ఇప్పుడు నేను ఒక ఒంటరి మహిళ లెక్క నేను ఈ ఊర్లలో నేను బతుకుతున్నాను. ప్రతి ఒక్క వాళ్ళకి చెప్తున్నాను, ఆమె మాత్రము లేడీ కాదు, ఒక ట్రాన్స్. ఆమె కానీ రివీల్ కాకపోతే మాత్రం నేను మాత్రం రివీల్ చేస్తాను కన్ఫామ్గా, అది మాత్రం పక్క. చెప్పండి, ఒక ట్రాన్స్కి, ఒక శివశక్తికి, ఒక జోగినికి ఆ డిఫరెన్స్ ఏంటి అసలు? నాన్న ఒక మాట నేను ఇవాళ పొద్దుగాల కూడా ఒకళ్ళు అడిగితే ఇదే మాట చెప్పాను. ఒక ట్రాన్స్ అంటే మాత్రము షాప్స్ ఓపెనింగ్స్ తీసుకునే వాళ్ళని ట్రాన్స్ అంటే, అదర్ క్యాండిడేట్ కానీ అది ట్రాన్స్. శివశక్తి అంటే మాత్రము ఇప్పుడు కొంతమందిని చూస్తావు, బోనం రాకేష్, ఆయనకి మ్యారేజ్ పిల్లలు, ఆయనకి బోనం రాకేష్ పేరు విన్నారా? ఆయన మా చుట్టాలు, ఆయన్ని వాళ్ళ భార్య వచ్చేవారు నాకు అక్క అవుతుంది. ఆయనకి పిల్లలు పుట్టారు. ఆయన మంచి ఒక శివశక్తి అయిన సరే ఓకే. ఒక జోగిని అంటే మాత్రము వాళ్ళకి మ్యారేజ్ ఆఫ్ ఏముండదు, దేవుని మ్యారేజ్ చేసుకుంటారు బతుకుతారు. ఇప్పుడు జోగిని శ్యామల ఉంది, అమ్మవారి కళ్యాణం అంటారు కదా. అవును, అమ్మవారి కళ్యాణం. మీరు మొన్న రీసెంట్ గా చనిపోయింది జోగిని రేవతమ్మ,
వినొచ్చు పేరు. ఏదో ఈవెంట్ కి వెళ్తే ఇన్సిడెంట్ జరిగింది కదా? ఈవెంట్ కాదు, ఆమె కొంచెం సిక్ అయి చనిపోయింది. ఓకే ఓకే ఓకే. జోగిని తెలంగాణ ఐకాన్, తెలంగాణ ఐకాన్, ఆమె మా గురువు. ఆమె చనిపోయింది. అయితే ఇప్పుడు ఆమె ఎట్లయితే దేవుని పేరు మీద ఉందో వాళ్ళని జోగినీలు అంటారు అనమాట. ఏముంది, బోనం ఎత్తుకోవాలి, ఓకే, ఆమె దేవుని కళ్యాణాలు చేయాలి, జోగి ఎత్తుకుంటే బతకాలి, గంప బట్టి 10 రూపాయలు బొట్టు పెట్టుకుంటే అడిగిన వాళ్ళని జోగి, ఇంటింటికి పోయి భిక్షాటన చేసిన వాళ్ళ జోగిని. పెద్దవాళ్ళు కూడా అంటుండే, ఏంద్రా ఇంటింటికి జోగు తిరుగుతున్నావు అని అంటుండే. అది తప్పు మాట. జోగు అనేది 10 ఇళ్ళల్లో అడుక్కొని తిన్న వాళ్ళనే జోగిని అని అంటారు. ఇప్పటికే నేను కూడా అడుక్కొనే తింటున్నాను ఒక జోగిని తనంలో ఉండి. అట్లా జోగిని వాళ్ళు ఉంటారు. అట్లా అంటే ఇప్పుడు మీరు ఒక జోగినిగా ఉన్నారు. ఇప్పుడు జోగినికి ఇవి చెయ్యొచ్చు, ఇవి చేయకూడదు అలాంటి కండిషన్స్ ఏమైనా ఉంటాయా? ఉంటాయండి. ఓకే. ఒక జోగిని అన్న తర్వాత దేవుణ్ణి మాత్రం నమ్ముకొని దేవునితోనే ఇట్లా ఉన్నాడు, ఒక పద్ధతిగా చీర గాని బొట్టు గాని ఒక పద్ధతితో ఉన్నాడు ఒక జోగిని వ్యవస్థ సంబంధించిన కట్టుబొట్టు ఆనవాయితీ. అదే ఒక ట్రాన్స్ అని అంటే ఇష్టం, వాళ్ళ లైఫ్ కాబట్టి వాళ్ళు ఎట్లయినా బతకొచ్చు. ఒక శివశక్తి అని అంటే మాత్రం వాళ్ళు లుంగిలు కట్టుకుంటారు, చీరలు కట్టుకుంటారు. ఓకే. ఇప్పుడు భార్య పిల్లలు లుంగిలు కట్టుకుని బోనం ఎత్తుకుంటారు. అట్లేం లేదు. కొంతమంది జోగినిగా ఉండి కూడా ఏమంటారు పైన షర్ట్ వేసుకుంటారు, అట్లున్నారు. వాళ్ళని మాత్రం కించపరచదు. వాళ్ళు మాత్రం నిజంగా చెప్తున్నా చాలా మంచి వాళ్ళు. అట్లా ఒక ఫ్యామిలీని చూసుకుంటా ఒక దేవుని నమ్ముకుంటా ఉన్న వాళ్ళని చాలా మటుకు నేను ఒప్పుకుంటాను వాళ్ళని కూడా. కానీ ఇలాంటి వాళ్ళని నిజంగా చెప్పిన అఘోరి అఘోరా అవి మాత్రం కొంచెం దూరంగా ఉండండి. ఎస్, కమింగ్ టు అఘోరి నాగసాధు టాపిక్ మళ్ళీ వస్తా అందులోకే. ఇప్పుడు జనరల్ గా మీరున్నారమ్మా, ట్రాన్స్ ఉమెన్ అంటే ఖచ్చితంగా వాళ్ళకి కుటుంబం ఉన్నా లేకపోయినా వాళ్ళ కమ్యూనిటీ వాళ్ళు మాత్రం ఖచ్చితంగా తోడుంటారు వాళ్ళకి. అవును, అది అంటారు కదా, ఇప్పుడు సర్జరీ తర్వాత 41 రోజు చాలా పూజలు ఉంటాయి. సో అమ్మవారిని కొలుస్తూ నిత్యం, అంటే ఇప్పుడు మీరు ఎక్కడున్నా కూడా ఏదో ఒక లింక్ సిస్టమ్ అయితే ఖచ్చితంగా మీ కమ్యూనిటీ వాళ్ళతో వాళ్ళకి ఆ కనెక్షన్స్ ఉంటాయి. మరి ఇప్పుడు అఘోరి నాగసాధు ఒక ట్రాన్స్ అన్నప్పుడు మరి ఆవిడికి కనెక్షన్ ఉన్నటువంటి ఏ ఒక్క ట్రాన్స్ ఉమెన్ కూడా ఎప్పుడు బయటకు వచ్చిన సందర్భాలు మనం అంటే లేవు కదమ్మా. మరి ఇప్పుడు ఒక మాటకి వింటారా అండి, నేను ఈ మాట కూడా నేను చెప్తాను. ఒక కొజ్జోనికి ఒక కొజ్జోడే సాటి. ఇప్పుడు నా పిల్లలు ఉన్నారే బతుకుతుండగా లంచతనంగా దొంగతనం చేసి ఎట్లయినా సరే 10 మంది మూట నిమ్మలంగా బతుకుతుండగా అని విడిచబెట్టేస్తారు. అయ్యాడు అట్లా చేసి కదా మనం కూడా అట్లా చేద్దామని వాళ్ళు ఉండరు మా ట్రాన్స్ కమ్యూనిటీలలో. ఇప్పుడు తప్పు అనుకుంటుండొచ్చు ప్రతి ఒక్క కొజ్జోళ్ళు, అయ్యా ఈమె ఎందుకు రివీల్ చేసింది అది అని అంటే, నేను లేడీ అన్న మాటలలో 10 మంది బ్లేమ్ చేస్తారు కాబట్టి నేను ఫేస్ ఫార్వర్డ్ గా నేను ముఖం పట్టుకొని చెప్పా. కానీ అందులో ఏ కొజ్జోళ్ళకి కానీ ఒక ట్రాన్స్ కమ్యూనిటీ అందరికి చెప్తున్నా, నేను ఎవరిని మాత్రం కించపరిచి నేను మాట్లాడతలేదు. ఎవరైనా సరే ఫేస్ ఫార్వర్డ్ ఉండి ఫేస్ ఫార్వర్డ్ బతికిన వాళ్ళని మనిషి అని అంటారు. ఇప్పుడు ఆమె ట్రాన్స్ అయ్యి ఉండి ఒక లేడీ అని చెప్పుకోవడం, ఒక ఏమంటే మంత్లీ అవ్వడం, అదేంటి అసలు మాట? సరే ఇంత గురు దక్షిణ ఇంత గురు ప్రేమ అని అంటున్నారు కదా, తల్లిదండ్రి మించిన దైవం ఇంకా ప్రతి ఒక్క వారికి. సరే ఆమె రీసెంట్ గా ఒక ఇంటర్వ్యూలలో చెప్పింది, మీ అమ్మ నాన్న ఎప్పుడన్నా వచ్చి కలిసారా మిల్లని అని అడిగితే, ఒకసారి వస్తే నేను పంపించేస్తాను కలవలేదు వాళ్ళకి అని చెప్పేసి. మళ్ళీ ఫోన్ కాంటాక్ట్లో ఇప్పుడు ఎట్లుంది? రిజల్ గా ఇప్పుడు వాళ్ళ అమ్మ నాన్న కూడా చెప్తారు, ఒక రోజు వచ్చి అమ్మ నాన్న దేవుని అడితే కావాలని చెప్పేసి పోయింది అని చెప్పేసి. ఆ మాట అందరికి ఇప్పుడు అర్థమైంది. కానీ అదే ఇంటర్వ్యూలల్లో మా అమ్మ నాన్న చనిపోయిన తర్వాత వాళ్ళ శవాల మీద కూర్చొని నేను పూజ చేయడానికి తప్ప మళ్ళీ పోను అన్నొక మాట. అంటే అమ్మ నాన్న చావాలని చూస్తారు ఎవరైనా? అంటే బతుకున్నప్పుడు ప్రేమ లేనిది సచ్చినాక వాళ్ళ పీనిగలు ఎందుకు అవసరం వస్తున్నాయి నీకు? ఇవాళ వాళ్ళ శవాల మీద కూర్చొని నువ్వు పూజ చేయడానిక? ఇది న్యాయమా? ఇది ఒక్క మాట ప్రతి ఒక్కరిని అడుగుతున్నా నేను. ఇలా పొద్దు నుంచి కూడా నా ఖాళీలు ఫోన్లు చేసి అడిగారు, ఏంది నువ్వు ఆ మాట మాట్లాడుతున్నావు ఈ మాట మాట్లాడుతున్నావు? నేను ప్రతి ఒక్కరికి ఒకటే మాట చెప్తున్నా, ఇన్ని రోజులు అమ్మ నాన్నకు దూరం ఉన్నారని అనుకుంటేనే అమ్మ నాన్నని పోయి కలిసి వచ్చడం అవన్నీ జరుగుతుంది. బయట మీడియా వాళ్ళకి ఏంది నేను కలవట్లేదు చేయట్లేదని మాట్లాడుతున్నాను. లాస్ట్కి వస్తే మా అమ్మ నాన్న చనిపోయినాడు వాళ్ళ శవాల మీద కూర్చొని పూజ చేయడానికి వెళ్తా అని చెప్పేసి అంటున్నాను. వాళ్ళ ఫోన్ కాంటాక్ట్స్ ఎట్లున్నాయి మీకు? అదొకటి మాత్రం ప్రతి ఒక్కరు ఇప్పుడు మీడియాలలో వింటున్నారు కాబట్టి మళ్ళీ దాని తిరిగి మాట్లాడండి. ఒక్క పాయింట్ పట్టుకొని మనం మాట్లాడినాం అనుకో, పాయింట్ ఏడు దాకా వెళ్తున్నాను డీటెయిల్గా ఫస్ట్ కనుక్కోండి. కనుక్కున్న తర్వాత మాట్లాడండి. మీరు ఒకళ్ళు అన్నారు కదా అని వాళ్ళని ఏలు పెట్టి చూపెట్టడం మాత్రం చాలా తప్పు.
అంటే ఇప్పుడు మీకు కాల్స్ వస్తున్నాయి, ఎందుకు ఇలా మాట్లాడుతున్నారు, మిమ్మల్ని ప్రశ్నిస్తున్నారంట. ఉమ్, అంటే ఇప్పుడు ఒకవేళ ఆవిడ ట్రాన్సే అనుకుందాము, మరి ఇప్పుడు ఎవరైనా ట్రాన్స్ ఆవిడకి సపోర్ట్ చేస్తున్నారు అనుకోవచ్చా? ఇప్పటి వరకు అయితే ఎవరైతే సపోర్ట్ అయితే చేస్తలేరు. ఎందుకనంటే ఆమె మహిళ మహిళ అని చెప్పుకొని తిరుగుతుంటే ఇంకెవరు సపోర్ట్ చేస్తారు? ఇప్పుడు ఎన్ని రోజులైనా సరే మహిళ అని చెప్పుకున్న తర్వాత ఇప్పుడు ట్రాన్స్ లాగా మా ముంగట్ని ఇప్పుడు నేను అవన్నీ చెప్తున్నాను. సరే నేను మాత్రం అబద్ధము, సరే ఒప్పుకుంటాను. నా ఇంటున్న వాళ్ళు అయితే అబద్ధం చెప్పారు కదా. సరే ఆ రోజు నేను ఏమంటారు నాగ సాధువు అని చెప్పేసి ఆమె అన్నారు కదా, ఆమె దగ్గర కలవడానికి పోయినప్పుడు 20 నుంచి 30 మంది భక్తులు ఉన్నారు అక్కడ. ఆ భక్తులు ప్రతి ఒక్కరు విన్నారు ఆ మాట. ఇన్నుంటే మాత్రం కామెంట్లలో ప్రతి ఒక్కరు పెట్టండి. ఆ రోజు నేను అడిగినప్పుడు విన్న వాళ్ళు ఉంటారు కదా, కన్ఫర్మ్ ఈ మాట మీకు ఈ మీడియా వల్ల మీ రికార్డ్స్ మాత్రం వింటే కన్ఫర్మ్ గాని మెసేజ్ చేయండి అమ్మ. ఆ రోజు ఎంతమంది ముంగట ఆమె నేను లింగ మార్పిడి అని చెప్పేసి ఆమె ఎంతమంది ముంగట ఒప్పుకుందో ఒకసారి చెప్పండి. ఇప్పుడు అదే విషయంలోకి వస్తే మా ఊరు పిల్లలు ఉన్నారు ఒక 4-5 అలా, వాళ్ళు కూడా ఉన్నారు. సరే ఓకే, వేరే ఆవిడ ఒప్పుకుంది, ఆఫ్ కెమెరా ఒప్పుకుంది అంటున్నారా? సో కెమెరాలో రికార్డ్ అవ్వలేదు. అయితే అక్కడ ఉన్న వాళ్ళు ఫోన్లలో తీసుకున్నారు. అంటే ఆమె నడుచుకుంటూ పోతున్నప్పుడు రివ్యూలు తీస్తున్నప్పుడు ఆమె చెప్తున్నప్పుడు వాళ్ళ దగ్గర రికార్డ్స్ అయినాయి. అవి వాళ్ళు నాకు ఆల్రెడీ కూడా ఇట్లా ఏందక్క ఇది ఇన్ని రోజులు ఆడామా అని చెప్పి మీకు చెప్తున్నప్పుడు రికార్డ్ మేము నడుచుకుంటూ వస్తున్నప్పుడు మై డ్రీమ్ ఛానల్ ఇప్పుడు నుంచి చూస్తున్నావా, వాళ్ళ ముంగటికి నేను పోతున్నప్పుడు వాళ్ళు నాకు చూపెట్టుకుంటూ పోతున్నారు. నేను ఏం చేయాలి అప్పుడు? ఏం అనలేని పరిస్థితి అప్పుడు. నేను అప్పుడు మీడియాకి సంబంధించిందని సైలెంట్గా వెళ్ళిపోతాను. నాకు వాళ్ళు నీ ముంగటక్క ఇట్లా అంటుంది, మళ్ళీ వీళ్ళ ముంగట ఇట్లా అంటుందని అప్పుడే అన్నారు. అప్పుడు చూసినప్పుడు మళ్ళీ మేమేమనాలి? ఇప్పుడు ప్రతి ఒక్కరిని బ్లేమ్ చేయకండి. ఎవరైనా సరే మీ మీడియా వాళ్ళకి అందరికి చెప్తున్నాను, ఎవరిని కూడా బ్లేమ్ చేయకండి. ప్రతి ఒక్కరికి ఏంది ఎట్లా ఉన్నది లేనిది చూసి మాట్లాడండి. ఇప్పుడు ఒక మీడియా ఆయన ఏమంటే మెసేజ్ పెట్టాడు కామెంట్లో, ఎంత డబ్బులు ఇచ్చారక్క మా మీడియా వాళ్ళు నీకు, మంచిగా చెప్తున్నావు కదా భవానీ గురించి. మీరు అమ్మ భవానీ సాధు ఇవన్నీ పేర్లు పెట్టుకొని మీరు ఎంతనన్నా పిలుచుకోండి. మాది మేమైతే మాట్లాడతాం కదా, ఏది ఉన్నా కానీ మా సపరేట్ మేము మాట్లాడతలేం కదా, ఉన్నది మాట్లాడుతున్నాం. ఉన్నది ఫస్ట్ గ్రహించండి, మీరు తర్వాత మాట్లాడండి. లేదనుకో ఆ కామెంట్ తీసేసి గమ్మున కూర్చోండి, ఫోన్ ఎత్తకండి మీరు, సరేనా? మీరు ఒక్కరు చూసినంత మాత్రాన ఏం కాదు. ఇది ప్రతి ఒక్క మనిషికి ప్రతి ఒక్కరికి అవసరం అయ్యే మాట, ఇది ప్రతి ఒక్కరికి తెలిసిన మాట. ఆ తెలిసిన మాట ఏ నుంచి ఏం దాకా ఏంటి అని చెప్పేసి ప్రతి ఒక్క వీడియో చూసిన తర్వాత మాట్లాడండి, అప్పుడు కామెంట్ పెట్టండి, సరేనా? ఎస్, కమింగ్ టు జోగిని సంధ్య గారి గురించి, మరి మీరు ఇప్పుడు జోగినిగా ఉన్నారు, ఇప్పుడు ఈ జోగిని వ్యవస్థ గురించి కానీ ఈ అమ్మవారి కళ్యాణం గురించి కానీ ఇవన్నీ మీకు చూస్తూనే ఉన్నాం మేము కూడా. మరి మీ లైఫ్ స్టైల్ ఎలా ఉందమ్మా అసలు? నా లైఫ్ స్టైల్ అంటే మొన్నటిదాకా చాలా మంచిగా ఉండే, కానీ ఇప్పుడు చాలా భయంకరంగా అయిపోయింది. ఎందుకు? నా గురువు రేవతమ్మ, మాతంగి జోగిని రేవతమ్మ. ఆమె ఉన్నన్ని రోజులు నాకు ఒక వెల్ విషర్, ఒక ఫ్రెండ్ లాగా, ఒక గురువు లాగా అస్సలు చూడకపోతుండే. నన్ను ఒక క్లోజ్ ఫ్రెండ్ లాగా నన్ను చూస్తుండే. నా పాపను చదువుకున్నందుకు కూడా నా శిష్యురాళ్ళు అయితే, నా శిష్యులు అయితే ఎవరైతున్నారో ప్రతి ఒక్కరిని కూడా ప్రేమగా మా అమ్మ చూస్తుండే. కానీ ఇప్పుడు మా అమ్మ చచ్చిపోయినాక ఒక గుడి ఉంది కానీ అందులో అమ్మవారు లేకుండా దీపం మాత్రమే పెట్టుకున్న పరిస్థితి మాకు వచ్చింది. ఇప్పుడు ప్రతి ఒక్కరు అది ఇది అని బ్లేమ్ చేశారు మనల్ని కూడా, కానీ మేము ఏ బట్టి చూకు ఇప్పుడు సైలెంట్గా ఉంటారు, బతుకుతున్నారు. మీరు ఒక పాపను అడాప్ట్ చేసుకున్నారని విన్నాము. ఎవరమ్మా పాప? మా ఫ్యామిలీ పర్సనే, మా బాబాయ్ కూతురు. మీ బాబాయ్ కూతుర్ని మీరు అడాప్ట్ చేసుకున్నారు. ఇచ్చారా బాబాయ్ అడిగిన వెంటనే? అంటే ఫస్ట్ పాప ఈయన సెకండ్. ఇక నేను అడిగిన ఇచ్చేసాను. ఓకే, ఇప్పుడు ఎంత పాప ఏజ్? 5 years. 5 years. సో మిమ్మల్ని అమ్మ అని పిలుస్తూ ఉంటారు? అమ్మక్క. అంటే అందరూ మా ఊర్లో ఏంటంటే సమ్మక్క అని చెప్పి, నాకు చిన్నప్పుడు సమ్మక్క వచ్చింది కాబట్టి సమ్మక్క అని అందరు సమ్మక్క అని పిలుస్తుంది. ఆమెకు చిన్న చిన్న మాటలల్లో సమ్మక్క అని వాళ్ళకి నీకు రాలే, అమ్మక్క అందని. ఇక అప్పటి నుంచి కూడా అమ్మక్క. ఇప్పుడు ఆమె మంచి చెడు చదువు అంతా మీరే చూస్తారు? అంతా నేను. ఓకే. తమ్ముడు నాకు సపోర్టబుల్ గా అంటే ఇప్పుడు తమ్ముడు ఉన్నాడు. మీ తమ్ముడు? మా తమ్ముడు కూడా ఇవాళ నుంచే పాదయాత్ర స్టార్ట్ చేశాడు తమ్ముడు. ఎక్కడికమ్మా? శబరిమల. ఇప్పుడు దీక్షలో 42 రోజులు పాదయాత్ర. ఇప్పుడు దీక్షలో ఉన్నారు? అయ్యప్ప దీక్షలో ఉన్నారు.
ఆయన్నే పోతున్నాడు. అంటే ఇప్పుడు జనరల్‌గా ఏంటంటే, ఒక ట్రాన్స్ వుమన్ అంటే ఖచ్చితంగా కమ్యూనిటీ వాళ్ళతోనే ఉంటారు. కమ్యూనిటీ వాళ్ళతోనే అంటే సొసైటీ మమ్మల్ని వివక్షతగా చూపిస్తుందని కొన్ని సందర్భాల్లో మేము యూనిటీగా ఉంటాం. మాకొక్కళ్ళకొక మీరన్నారు ఇందాకల నాకు రేవతమ్మ అమ్మ ఇంకా అసలు అన్నట్టుగా చెప్పారు. సో, మరి ఇప్పుడు మీరు కంప్లీట్ ఫ్యామిలీతో ఉంటున్నారా? కమ్యూనిటీ వాళ్ళతో ఉంటున్నారా? నేను ఫ్యామిలీతోనే ఇప్పుడు కాదండి. నేను అంటే ఆమె నాకు జోగిని వ్యవస్థలలో గురువు ఆమె. ఓకే. నాకు ట్రాన్స్ కమిటీలలో గురువు వేరు. అంటే జోగిని వ్యవస్థలో ఒకరు ఉంటారు, ట్రాన్స్ కమిటీలలో ఒకరు ఉంటారు. నాకు ట్రాన్స్ కమిటీలో ఉన్న వాళ్ళు కూడా నేను నిజంగా చెప్తున్నాను చాలా మంచి వాళ్ళు. నా దానిలో ఒక గురువులు చాలా మంది, ఒక 2-3 ఉన్నారు. కన్న పిల్ల కన్నా నన్ను ఎక్కువ చూసుకున్నారు. కానీ నా శివసత్తులలో నా జోగిని వ్యవస్థల గురువు మాత్రం రేవతమ్మ. ఇప్పటికి ఫోటో కట్టించుకొని పెట్టుకున్నాను మా ఇంట్లో. అవునా? ఇప్పుడు ఫ్యామిలీతోనే ఉంటున్నారు అయితే మీరు. అంటే చాలా మంది ఇప్పుడు ట్రాన్స్ ఉమెన్స్ కూడా కొన్ని సందర్భాల్లో మేము సొసైటీ వివక్షత ఎదుర్కొంటున్నాము, ఫ్యామిలీకి దూరంగా ఉంటున్నాము, ఏ ప్రేమలకి నోచుకోలేదు మేము, ఇలాంటి సందర్భాలు చూస్తుంటాం కదా. మరి సొసైటీ నుంచి మీరు అరే ఏందిరా నా జీవితం ఇలా అయిపోయింది అన్న బాధపడిన సందర్భాలు ఏమైనా ఉన్నాయమ్మా? నేను వెళ్ళిపోయినప్పుడు ఒక 1 మంత్ పోయా, ఎక్కువ రోజులే. ఎక్కడికి వెళ్ళారా 1 మంత్? నేను ఫస్ట్ స్టార్టింగ్ సిద్దిపేట. ఓకే. సిద్దిపేటలో సుంతమ్మ వాళ్ళ మన్మరాలు నేను. అక్కడ ఫస్ట్ నేను కొంచెం చేశాను. తర్వాత 1 మంత్ లోపే మా అమ్మ వాళ్ళకి ఇట్లా వచ్చి తీసుకొచ్చేసారు. ఇక అప్పటి నుంచి కూడా నువ్వు ఇట్లున్నా సరే కానీ మాతోనే ఉండని చెప్పేసి మా ఫ్యామిలీ వాళ్ళు నన్ను ఒప్పుకున్నారు. ఎందుకంటే నేను చిన్నగా ఉన్నప్పటి నుంచి దేవుని మీదనే ఉన్నాను. నాకు బయట ఈ లోకం తెలియదు. నాన్న ఉన్నన్ని రోజులు నాన్న నాకు వెలివేశారు. ఇప్పుడు నాన్న లేడు. నాన్న నాకు చిన్నగా ఉన్నప్పుడు నేను ట్రాన్స్ కమ్యూనిటీలోకి వెళ్ళిపోతుందికి అనిపోయింది నాన్న. అవునా? చిన్నగా ఉన్నప్పుడు అనిపోయింది. ఎప్పుడైనా మిస్ అవుతారా అమ్మ తండ్రి ప్రేమ? చాలా. ప్రతి ఒక్క రోజు మిస్ అవుతా. అవునా? ఎందుకనంటే ప్రతి ఒక్క రోజు అని అంటే నాకు బయట అమ్మ కన్నా నాన్న మా ఇంట్లో ఎక్కువ. మా ఇంట్లో మా అమ్మని కూడా ఒక పని లేకుండా ఏం లేకుండా ఒక వెల్ విషర్ లైఫ్, ఒక క్లోజ్ ఫ్రెండ్స్ టైప్ మేము ఇప్పటికి కూడా మా మమ్మీ అనుకొని ఇంకా ఎక్కువ మాట్లాడలేం కానీ ఇంకా ఒక ఫ్రెండ్ లెక్క ఇంట్లో ఇప్పటికి. అనిత అని ఏం పిలుస్తా, సంధ్య అని పిలుస్తుంది. ఒక బిడ్డ ఒక తల్లి అని ఏం పిలుచుకో, అనిత అని పేరు పెట్టి పిలుస్తా. సంధ్య ఒక ఫ్రెండ్ కన్నా ఎక్కువ నాకు. నా పిల్లలతో కూడా ఒక ఫ్యామిలీ మెంబర్స్ లెక్క మేము ఉంటాం కానీ ఒక్క రోజు కూడా ఇట్లా నా పిల్లలు లాయర్లు ఉన్నారు, అడ్వకేట్స్ ఉన్నారు, రైల్వే నిలయంలో జాబ్ అందులో ఉన్నారు, మా ఆఫీసులలో ఉన్నారు, బయట కమ్యూనిటీలలో కాకుండా కూడా జాబ్ చేసుకుంటూ కూడా పిల్లలు ఉన్నారు. ఒక శివశక్తి దాంట్లో కూడా ఒక్కొక్క పిల్లలు ఒక్కొక్క రేంజ్ లో ఉన్నారు కానీ ఒకరిని కూడా ఒక తక్కువ స్టేజ్ లో నిడిచిపెట్టలేదు ఎవరు. నేను నా సొంత పైసలు ఖర్చు పెట్టి కూడా చదివిపించా. మీరు ఖర్చు పెట్టి చదివిపించా. డాక్టర్ని చేసా ఒక ఆమె. అవునా? డాక్టర్ని చేసా. మనీషా అనేట ఆమె, అసలు పేరైతే మహి. మా దాంట్లోకి వచ్చినప్పుడు 10th మధ్యలో ఇడిచిపెట్టి నా ట్రాన్స్ కమిటీలో ఒక ఆమె తీసుకొచ్చింది నా దగ్గరికి. ఆయనతో తీసుకొచ్చినప్పుడు ఏమైంది, నువ్వు ఎక్కడివిరా, ఎక్కడి సంగతి రా నీదనంటే గిట్ల సంగతి అని చెప్పింది. మనీషా ఇప్పుడు ట్రాన్స్ లాగా కన్వర్ట్ అయిపోయి ఇప్పుడు ఏంటంటే మాత్రము డాక్టర్గా జాబ్ చేస్తుంది. అంటే ఇప్పుడున్న పరిస్థితుల్లో ఒక్క తల్లి కడుపును పుట్టిన అన్నా తమ్ముళ్ళు కానీ అక్క చెల్లెలు కానీ ఆస్తుల కోసం కొట్టుకుంటున్న సందర్భాలు మనం చూస్తున్నాం. అలాంటిది మీ సొంత డబ్బులతోని డాక్టర్ని, ఇంజనీర్ని, లాయర్లని ఇలా చదివించే అంత గొప్ప మనసు మీకు ఉంది అని అంటే ఏంటి అసలు? ఎందుకు ఈ ఆలోచన అసలు మీకు? నేను చదువుకోలేదు. అంటే మా అమ్మ చాలా చదివిద్దామని మళ్ళీ చూస్తుంది కానీ అప్పటి నుంచి కూడా ఇక జంతువులు, ఇక దేవుళ్ళు అవి ఒక పిచ్చిలా నేను తిరిగిపోయినా. చూసాను ఇప్పుడు ఇంట్లోకి రాగానే కూడా డాగ్స్ నాకు కనిపించాయి. బేసిక్ గా నాకు కొంచెం డాగ్స్ అంటే ఎక్కడో చిన్న భయం, బట్ మీ డాగ్స్ చాలా మంచిగా అనిపించాయి. అంటే డాగ్స్ ఉంటాయి, క్యాట్స్ ఉంటాయి, తాబేళ్ళు ఉంటాయి, పావురాలు ఉంటాయి, కోళ్ళు ఉంటాయి, బాతులు ఉంటాయి, చేపలు ఉంటాయి. నేను ఈ ఏమంటే బయట పొలం పనులు కాకుండా బ్రీడర్ అనమాట, ఫిష్ బ్రీడర్ నేను. గప్పీస్ ఆఫ్ మోలీస్ అని ఫిషెస్ ఉంటాయి, మన ఆక్వేరియం ఫిషెస్, వాటిని బ్రీడ్ చేస్తుంటా ఇంట్లో. అట్లా నేను ఏదున్నా కానీ పెట్స్ లలోనే ఎక్కువ ఉంటా. నా పిల్లలు కూడా నాకు ఏది ఇది కాదు అనుకుంటున్నా నా పిల్లలు నాకు తెచ్చి పెడతారు, అట్లా చూస్తారు. కానీ నా పిల్లల్ని ఎవరినైనా కానీ ట్రాన్స్ కమిటీలలో తిరగనివ్వండి నేను. ఎందుకు? చదువుకున్నారు, మంచి జాబ్ చేసుకొని బతకండి. ఎందుకు
మా లైఫ్లు ఖరాబ్ అయిపోయింది. ఇప్పుడు ఎవరన్నా కొత్తగా కూడా నా దగ్గరికి ట్రాన్స్లా కన్వర్ట్ అయిన స్టార్టింగ్ స్టేజ్ వాళ్ళు వచ్చారనుకో, ఫస్ట్ వన్ కూర్చోబెట్టి ఒక 3 days నేను తినిపించి తాగిపించి అయినా సరే అని లోపల మనసులో ఏముందో ఫస్ట్ కనుక్కుంటాను నేను. కనుక్కొని వాడు ఏం సంగతి అని చెప్పేసి వాడిని చదువు కన్నా జాబ్ కన్నా పెట్టించి వాడిని లైఫ్ సెట్ చేస్తా కానీ ఒక ట్రాన్స్ కమ్యూనిటీలోకి మాత్రం చాలా మటుకు తీసుకురావు. ఇప్పుడు ఇది నేను ఈ సందర్భంగా ఈ క్వశ్చన్ మిమ్మల్ని అడగకూడదు, కానీ ఎలాగో సందర్భం వచ్చింది కాబట్టి అడుగుతున్నాను. ఇప్పుడు మీరు అన్నారు ఎవరైనా కొత్తగా ట్రాన్స్గా మారాలి అనుకుంటే నేను వాళ్ళని కౌన్సిలింగ్ చేస్తాను, ఒక 3 days చూసుకుంటానని చెప్తున్నారు కదా. అసలు ఏ ఏజ్లో ట్రాన్స్గా మారుతారు అసలు? అంటే మన యవ్వన దశ అంటే ఒక 14 to 16 ఏజ్ మధ్యలో. సో ఆ ఏజ్లో మారిపోవచ్చు. దాని తర్వాత ఇంకా వాళ్ళకి అవ్వదా, అంటే మారకూడదా? అక్కడ నుంచి స్టార్టింగ్ అన్నమాట. అక్కడ నుంచి ఎప్పుడైనా మన బాడీలో హార్మోన్స్ అయితే ఎప్పటి నుంచి అయితే పుడుతుంటాయో అప్పటి నుంచే అనేది ఒక లేడీ బాయ్ అనేది హార్మోన్స్ ఆఫ్ చేంజెస్ వల్ల బయటపడిపోతుంది అనమాట. ఓకే. సో ఏజ్ 16, 17 ఆ టైం నుంచి వాళ్ళు ఇంకా ట్రాన్స్గా అవ్వాలి అనుకుంటే అయిపోవచ్చు. ఓకే. ఎస్, కమింగ్ టు అఘోరి నాగ సాధు. సో మరి మీరు చెప్పారు ఆవిడ ఒక ట్రాన్స్ అని. సో ఇప్పుడు ఈరోజు ఉదయం నుంచి చూస్తుంటే కూడా వాళ్ళ అమ్మ నాన్నకి సంబంధించిన ఇంటర్వ్యూస్లో కూడా తను నా కొడుకు అసలు పేరు శ్రీనివాస్ అని సంథింగ్ ఏదో పేర్లు కూడా బయటకు వస్తున్నాయి ఇప్పుడు. మరి ఆవిడ ఎక్కడా కూడా నేను ట్రాన్స్ అని చెప్పుకోవట్లేదు, ఒక మహిళనే చెప్పుకుంటున్నారు. సరే లోక కళ్యాణం కోసమే వచ్చింది అని అనుకుందాము. మరి అసలు ఏంటి ఇంకా ఓవరాల్గా అసలు ఆవిడ ఏం చేయదలుచుకున్నారు? నాకు తెలిసిన మటుకైతే మేము అడుగుతున్నది ఆమెను కూడా క్వశ్చన్ వేస్తామంటుంది. నేను లోకాన్ని కాపాడడానికి వచ్చాను అని ఒక మాట మాట్లాడింది. ఆ లోకం కాపాడేదేమో కానీ ఇప్పుడు 10 మంది కూడా బ్లేమ్ అయిపోయింది ఆమె. ఇప్పుడు ఇన్ని రోజులు ఇంత మంచిగా ఉంది, సరే ఇంత చేస్తుంది, ఇప్పుడు ఇంతమంది మధ్యలో బ్లేమ్ కావడం అవసరం ఏముంది ఆమెకి? ఇప్పుడు అదేదో స్టార్టింగ్ ఒప్పుకుంటే బాగుండేది అంటారా? నేను కూడా హెల్ప్ చేసేదాన్ని. ఎందుకనంటే ఒక ట్రాన్స్ కదా, స్టార్టింగ్ నుంచి ఒక నేను ట్రాన్స్ గా మారి నేను ఇట్లా సేవ గురించి బయటికి వెళ్ళాను అన్నది అనుకో, నేను చెప్తున్నాను ఇంతమందికి పెడుతున్నాను, నా వంతు సాయం ఉందో నేను కూడా చూసి చేసేదాన్ని ఫుల్లా చెప్పుకున్నాను. కానీ ఇప్పుడు ఆమె నేను లేడీని నాకు మంత్లీ అవుతుంది ఇవన్నీ అవుతాయి ఇట్లా అట్లా అని చెప్పేసి సమ్వేర్ మొత్తం ఒక రౌండింగ్ ఆమె ఎలివిజేషన్ పుట్టించుకున్న తర్వాత ఇప్పుడు మాత్రం సైలెంట్ గా ఇచ్చిన దానికి సరే మీరు అనుకుంటున్నారా అనుకోండి, మీరు చేస్తా సరే మీ ఇష్టం అంతా జై మహాకాల్ ఏమనంటే. ఇప్పుడు ఉన్నారా ఆవిడ ఇక్కడ తెలంగాణలో? వెళ్ళిపోతున్నాను ఎక్కడికో వెళ్ళిపోయిందంట. వాళ్ళ గురువారి దగ్గరికి పోతున్నాను కొన్ని ఇంటర్వ్యూలలో చెప్పింది. వేరే ఇంటర్వ్యూలలోనేమో గుడి ప్రతిష్ట ఉందని చెప్పేసి దాంట్లో చెప్పింది. అదే ఈ రోజు పొద్దున్న ఇంటర్వ్యూస్ నుంచి ఎక్కడా కనిపించట్లేదు ఇంకా ఆవిడ. అదొకటి. మళ్ళీ ఇంకోటి ఏంటంటే బయటకు వచ్చిన దాని మాట గురించి చూస్తే మాత్రము ఆమెనేమో ఒక వాళ్ళ ఇంటికి వెళ్తున్నా అని చెప్పేసింది. ఒక వాళ్ళ ఇంటికి వెళ్తున్నా అని చెప్పేసి మాకు చెప్పింది. బెల్లంపల్లి దగ్గర ఒక గుడి ప్రతిష్ట ఉంది, అక్కడికి వెళ్తున్నానని చెప్పి చెప్పింది నాకు. ఓకే, అట్లా. సో మరి ఫైనల్ గా ఈ జోగిని సంధ్య గారు ఈ జోగిని వ్యవస్థ గురించి కానీ, ఈ ట్రాన్స్ గురించి కానీ, ఈ శివశక్తుల గురించి కానీ, ఇప్పుడు సొసైటీలో ఉన్నటువంటి ఈ అంశాల గురించి కానీ త్రూ మా ఛానల్ ద్వారా ఏం చెప్తారమ్మా? నేను ఒక్క మాట చెప్తున్నాను అందరికి, ప్రతి ఒక్కరికి చేతులెత్తి నేను దండం పెడుతున్నాను. ఒక జోగిని వ్యవస్థ అని ఒక ట్రాన్స్ కమ్యూనిటీని ఒక శివశక్తులను మాత్రం ఏడగాని చిన్న చూపు చూడకండి. మొన్న గుడి అది కులగొట్టినందుకు పోయినందుకు మా ట్రాన్స్ కమ్యూనిటీ వాళ్ళని ఇట్లా చాలా పోలీసు వాళ్ళు అది ఇది అని చెప్పేసి అట్లా అయ్యింది. ప్లీజ్ కొంచెం హెల్ప్ చేయండి మాకు కూడా. మేము కూడా ఒక మనుషులమే, మేము కూడా ప్రతి ఒక్కరికి మేము కూడా చిన్న చూపు చూడకుండా ప్రతి ఒక్కరికి మేము సహాయపడే వాళ్ళమే. మీకు చెప్తున్నాను ప్రతి ఒక్కరు మాత్రం ట్రాన్స్ కమ్యూనిటీకి హెల్ప్ చేయండి, వాళ్ళు కూడా అట్నే మీకు హెల్ప్ చేస్తారండి. ఎవరైనా సరే కానీ అద్దం వస్తుంటుందో ఒక ట్రాన్స్ కమ్యూనిటీ వస్తుంటుంది.